หนูแล้วนะคะ หนูก็บ่ได้มีหยังหลาย เป็นเด็กน้อยผู้หนึ่งที่มาหาความฝันคือจั่งพี่ๆ หลายๆ คนค่ะ แต่ว่าเส้นทางความฝันนี่มันก็โรยด้วยปัญหาทางขรุขระแหน่ ปัญหาต่างๆ แหน่ ดราม่าหลายๆ แหน่ แต่หนูก็บ่เคยท้อเด้อค่ะ เพราะว่าหนูบ่ได้ใส่ใจกับพลังลบตรงนี้ หนูเชื่อเจ้าของว่าหนูมาเฮ็ดงาน หนูไม่ได้สนใจ ไม่ได้จมปลักอยู่กับความรู้สึกตรงนี้ หนูเอาความรู้สึกหลักของตัวเอง คือหนูมาหาเงิน ผู้ใดสิด้อยค่า ผู้ใดสิดูถูกหนูปานใดก็ซ่าง หนูเชื่อมั่นในเจ้าของอยู่แล้วว่า ความอดทนคนเฮามันมีอยู่แล้วค่ะ เอาออกมาใช้ให้มันเบิด มันต้องแลกด้วยชีวิตที่มันจะเจริญรุ่งเรืองขึ้น ซึ่งมันก็เป็นอีหลีค่ะ อยากให้พี่ๆ ทุกๆ คนนะคะ บ่ว่าสิเจอเรื่องแย่ๆ เรื่องร้ายๆ ปานใด ขอให้เชื่อมั่นในตัวเจ้าของว่า ความอดทนเฮามันสามารถพลิกชีวิตแล้วก็พาเฮาย่างต่อมาได้จนมาฮอดซุมื้อนี้ค่ะ ขอบคุณค่ะ